ఇంత డబ్బా నిండా ఉండే గోళికాయలు, డబ్బా పెద్ద డబ్బా, ప్లాస్టిక్ డబ్బాలంటే నిండా గోళికాయలే. ఆటాలో మళ్ళీ ఓ 10 గోళికాయలు వచ్చినాయి అనుకోండి, ఆ రోజు ఇంక పండగ. అబ్బా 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 10 గోళీలు సంపాదించారు. ఇప్పుడు మీకు 10 గోళీలు ఇస్తే ఏం చేస్తారు? మరి బుద్ధిగా లేదంటే కానీ అప్పుడు మన ప్రపంచం ఏంటి? గోళీలే మన ఆస్తి. మళ్ళీ రావండి ఆ రోజులు. 90s కిడ్స్ గా ఇవన్నీ చూసాం మనం. ఇంక ఇప్పుడు పిల్లలంతా కళ్ళజోడు పిల్లలు వెళ్ళావు. కళ్ళజోడు పిల్లలంటే ఇంకా కళ్ళజోడు సర్దుకోవటం, ఆయన నొక్కుకోవటం, ఆ ట్యాబ్లో ఆడుకోవడం తప్పితే మన రోజులు ఇంక వీళ్ళకి రావండి. వీళ్ళ తరం కాదు. మంద వేరే ప్రపంచం. మన పుల్లైసులు, మన సోడా మూతలు, మన సైకిళ్ళు, మన పొలం గట్లు, మన కాలవల్లో ఈతలు. ఆ రోజులు అసలు అది మనం అదృష్టవంతులు అన్నమాట దేవుడు కృప వల్ల. ఇప్పుడు పుట్టలేదు, అప్పుడు పుట్టేసి